ޚަބަރު ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާއިލް ރަޝީދު. އެންމެ ފުރަތަމަ ބަލާލަނީ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލްގަ ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ކާށިދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޖާބިރު އަލިފްއަލިފް މަތިވެރިއަށް އަރާ އެ ރަށު މީހަކާ އިނދެގެން އުޅޭ ފިރިހެނަކު ރަހީނުކޮށް އަނިޔާކުރުން. ގާފްއަލިފް ކަނޑުހުޅުދޫ ސިއްހީ މަރުކަޒުގެ ސީލިންގެ ބޯޑަރެއް ވެއްޓި މީހެއްގެ ކަނދުރާގަ ޖެހި ހޭނެތުނު ޚަބަރުގެ އިތުރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު ރާއްޖެ އިސްވެނަމަ ގެއްލުން ދޭނެ ކަމަށް ބުނެ މަރުގެ އިންޒާރު ދިން ހެންވޭރު ލައިޓް ނައިޓް އިސްމާއިލް ޔާފިސަށް މަދުވެގެން 17 އަހަރުގެ ޖަލު އަދަބެއް އަންނާނެ ތިން ދައުވާއެއް ކުރި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. މިހާރު ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ކާށިދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޖާބިރު އަލިފްއަލިފް މަތިވެރިއަށް އަރާ އެރަށުގެ މީހަކާ އިނދެގެން އުޅޭ ފިރިހެނަކު ރަހީނުކޮށް އަނިޔާކޮށްފި. މަތިވެރި ކައުންސިލްގެ ރައީސް އަޙްމަދު އަސްލަމް ސީއެންއެމްއަށް ވިދާޅުވީ، ރަހީނުކޮށްފަވަނީ މަތިވެރި މީހަކާ އިނދެގެން އުޅޭ ބީރައްޓެއްސެއްކަމަށް. ރަހީނުކޮށް އޭނާ ވަރަށް ބޮޑަށް އަނިޔާކޮށްފަވާކަމަށް އަސްލަމް ވިދާޅުވި. އެގޮތުން އޭނާގެ ނޭފަތް މަތި ފަޅައިގެން ގޮސްފަވާކަމަށާ، ލޯމަތިވެސް ދުޅަވެފަވާކަމަށް އަސްލަމް ވިދާޅުވި. އުމުރުން 35 އަހަރު މަތީގެ އެމީހާ ރަހީނުކޮށްގެން ކަޒާމިޔާއަށް ގެންގޮސްފަވަނީ 3 ޖަހާކަން ހާއިރު ކަމަށާ، އަނިޔާކުރުމަށްފަހު ދޫކޮށްލާފަނީ 4 ގަޑި 15 ހާއިރު ކަމަށް އަސްލަމް ވިދާޅުވި. ލިބިފަވާ އަނިޔާތަކަށް އޭނާ ފަރުވާ ދެމުން ދިޔައިރު ފުލުހުން ވެސް ހޮސްޕިޓަލުގަ ވަނީ ހަރަކާތްތެރިވެފަ. އަސްލަމް ވިދާޅުވީ، ޖާބިރު މަތިވެރީގާ އުޅޭތާ މިހާރު ދެ ދުވަސްވަރު ވެދާނެ ކަމަށާ، ރަށުގެ މީހުންނަށް އެއްޗެހި ކިޔާ ތަންތަނަށް ވަދެ ހުތުރު ބަސް ބޭނުންކޮށް، މާރާމާރީ ހިންގާތީ މީގެ ކުރިން ވެސް ފުލުހުންނަށް ރިޕޯޓް ކޮށްފަވާނެ ކަމަށް. އަސްލަމް ވިދާޅުވީ، މިއަދު 2 ޖެހިއިރުވެސް ފުލުހުންނަށް ގުޅާފަ އެވާހަކަ ދައްކާފަވަނިކޮށް، މީހެއްގެ ގައިގާ ޖަހައިގެން އޭގެ ފަހުން ވެސް ކައުންސިލަށް ޝަކުވާ ހުށަހަޅާފަވާ ކަމަށް. މަތިވެރީގެ މީހަކު ރަހީނުކޮށް ޖާބިރު އެމީހަކަށް އަނިޔާކޮށްފާ މިވަނީ، ވަރަށް ފަހުން މަތިވެރިއަށް ކުރެއްވި ދަތުރެއްގާ އޭނާޔާ ދެކޮޅަށް އެރަށު ރައްޔިތުން އިހުތިޖާޖުކޮށް، ރަށުން ބާލުވާފަ ވަނިކޮށް، އެ ހަމަނުޖެހުންގަނޑަށްފަހު ޖާބިރު ގެންދަވަނީ މަތިވެރި މީހުންނަށް އަމާޒުކޮށް ވަރަށް ބޮޑަށް ނުރުހުމުގެ ވާހަކަތައް ދައްކަވަމުން. ޖާބިރާމެދު މަތިވެރި މީހުން އިހުތިޖާޖުކޮށް ނުރުހުން ފާޅުކުރީ މަތިވެރިން ޖާބިރު ކުއްޔަށް ނަގައިގެން އުޅޭ ގެސްޓް ހައުސް މައްސަލާގަ. ގެސްޓް ހައުސް މައްސަލާގަ ޖާބިރު އަމަލު ކުރައްވާނެ ކަމަށް ވިދާޅުވެފަވާ ގޮތަށް އޭނާ އަމަލު ނުކުރެއްވުމުން މަތިވެރި ރައްޔިތުންގެ ނުރުހުން ޖާބިރަށް އަމާޒުވެގެން ދިޔައިރު، ޖާބިރު ވަނީ އެރަށު ރައްޔިތުންނަކީ ޓެރަރިސްޓުން ކަމަށް ވިދާޅުވެ އެރަށު މީހުންނަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވެފަ. އޭނާ މިފަހަކުން އުޅުއްވާ ގޮތާމެދު ބޮޑެތި ފާޑުކިޔުންތަކެއް ވެސް އަމާޒުވެފަވާއިރު، ބައެއް އެހެން ތަންތަނުގަ އަދަބާ ޚިލާފު އަމަލުތައް ހިންގާފަވޭ. ދާދިފަހުން ޖާބިރު ވަނީ މަޖިލިސް ދޮށުގަ އެކަނި އިހުތިޖާޖު ކުރައްވާ، އެފަހުން ރައީސް މައުމޫން ދިރިއުޅުއްވާ މީމު ކިނބިގަސްދޮށުގެއަށްވެސް ގެއްލުން ދެއްވާފަ. އެފަހަރު ދައުރުވި ވީޑިއޯއިން ފެންނަ ގޮތުގަ، ޖާބިރު ވަނީ ކިނބިގަސްދޮށުގޭ ބޭރު ފާރުގަ ހުރި ވެޔޮތަކެއް ނޮޅާ އެތަނުގަ ހުންނަވާ ބަޔާނެއް ވެސް ދެއްވާފަ. އޭގެ ފަހުން ވެސް މާލޭ މަގުމަތީ ހުރި ސައިކަލްތަކަކަށް ގެއްލުން ދޭ މަންޒަރު ފެންނަ ވީޑިއޯތަކެއް ވެސް ވަނީ އާއްމުވެފަ. މިކަމާ ގުޅިގެން ސީއެންއެމުން ފުލުހުންނާ ސުވާލުކުރުމުން ފުލުހުންގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވީ، މީހަކު ރަހީނުކުރި މައްސަލައެއް އެ އިދާރާއިން ހުށަހެޅިފަ ނުވާ ކަމަށް. ގާފްދާލް ފަރެސްމާތޮޑާ އިބްރާހިމް އާގިލް ގަޔަށް ތޫނު އެއްޗަކުން ހަމަލާދީ މަރާލި ކަމަށް ތުހުމަތުކުރާ ހަމްދޫން ހަމްޒަތު އެދުވަހު އާގިލްގެ ފަހަތުން ވަޅިއެއް ހިފައިގެން ދުވި މަންޒަރު ސީސީޓީވީ ފުޓޭޖުން ފެނިފައިވާ ކަމަށް ޑީއެންއޭ ރިޕޯޓާ ވީޑިއޯ އެންޑް އިމޭޖް އެނަލިސިސް ހެދި އޮފިސަރުގެ ހެކިބަހުގަ ބުނެފި. އުމުރުން 19 އަހަރުގެ އާގިލަށް ތޫނު އެއްޗަކުން ހަމަލާދީ މަރާލީ 2018 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 31 ވަނަ ދުވަހު ވާވު ފެލިދޫ މާލެއާ ލޯންޗަކުން 1 ނަންބަރު ފާލަމަށް ފޭބި ވަގުތު. އާގިލްގެ މަރުގެ މައްސަލާގަ ގަސްތުގަ މީހަކު މެރިކަމުގެ ދައުވާ ކުރަނީ ލާމު ފޮނަދޫ ހިޔާ ހަމްދޫން ހަމްޒަތާ ސްވޭ ހުހީނާގެ އަލީ މިޖުވާދް މާލިކްގެ މައްޗަށް. އަދި އެކަމަށް އެހީތެރިވިކަމުގެ ދައުވާ ހާ އަލިފް ދިއްދޫ ސްނޯބޯޑް އިބްރާހިމް ވިޝާމްގެ މައްޗަށް ކުރޭ. މިއަދު ކްރިމިނަލް ކޯޓުގަ އޮތީ ދައުލަތުން ހުށަހެޅި ދެ ހެކިވެރިންގެ ހެކިބަސް ނެގުން. ވީޑިއޯ ރިޕޯޓް އެނަލިސިސް ސާބިތުކުރުމަށް ދައުލަތުން ހެކިވެރިއެއްގެ ގޮތުގަ ފުރަތަމަ ހުށަހެޅި ފުލުހުންގެ ފޮރެންސިކް އޮފިސަރ ވިދާޅުވީ، އާގިލް މަރާލި ރޭ ދައުވާ ލިބޭ ތިން މީހުން ހަރަކާތްތެރިވި 21 ވީޑިއޯއެއް އެނަލައިޒް ކޮށްފަވާނެ ކަމަށް. ހަމްދޫންގެ ދިފާއީ ވަކީލް އިބްރާހިމް ރާގިބް ހަމްދޫން އެރޭ ހަރަކާތްތެރިވި ގޮތާ ބެހޭ ގޮތުން ސުވާލުކުރުމުން އޮފިސަރ ވިދާޅުވީ، ހަމްދޫން އެމްއެމްއޭ ސަރަހައްދަށް އައިސް ފޯނުން މީހަކާ މުއާމަލާތްކުރާ މަންޒަރު ފެންނަ ކަމަށާ، ވަޅި ހިފައިގެން އާގިލް ފަހަތުން އޭނަ ދުވި މަންޒަރާ، ވަޅި ޖެހުމާއެކު އާގިލް ވެއްޓުނު މަންޒަރާ، އެވަގުތު ހަމްދޫން މީހެއްގެ ސައިކަލް ފަހަތަށް އަރައިގެން ވިލިނގިލި ފެރީ ޓާމިނަލަށް ދިޔަ މަންޒަރު ފެނުނު ކަމަށް އޮފިސަރ ވިދާޅުވި. އެއަށްފަހު ހަމްދޫން ދުވެފަ ގޮސް 2 ނަންބަރު ފާލަން ކައިރީ އިން މީހެއްގެ ސައިކަލްގެ ފަހަތަށް އަރާ ކަމަށާ، އެ ސައިކަލް ދުއްވަން އިނީ މިޖުވާދު ކަމަށް އޮފިސަރ ވިދާޅުވި. ދެން ވިލިނގިލި ފެރީ ޓާމިނަލްއިން ޓިކެޓް ނަގައިގެން ފެރީއަކަށް އެރި ކަމަށް އޮފިސަރ ވިދާޅުވި. އޮފިސަރ ވިދާޅުވީ، އެމްއެމްއޭ ސަރަހައްދުގަ ހަމްޒާޔާ އެހެން މީހަކު އެރޭ ހަރަކާތްތެރިވަމުން ދިޔައިރު، ހަމްދޫން އަތުގަ ވަޅިއެއް އޮތްކަން ސީސީޓީވީ ފުޓޭޖްތަކުން ސާފުވާ ކަމަށް. ދެވަނަ ހެކީގެ ގޮތުގަ ދައުލަތުން ހުށަހެޅީ ޑީއެންއޭ ރިޕޯޓް ސާބިތުކުރުމަށް އެ ރިޕޯޓް ތައްޔާރުކުރި ޕްރައިމް އިންވެސްޓިގޭޓިވް އޮފިސަރ. އެ އޮފިސަރ ވިދާޅުވި ގޮތުގަ ހަމްދޫންގެ ގަމީހުގަ ހޭކިފާ ހުރި ލޭކޮޅަކުން އާގިލްގެ ޑީއެންއޭ ލިބިފަވޭ. ނަމަވެސް މަރާލުމުގަ އެހީވިކަމަށް ތުހުމަތުކޮށް ދައުވާ އުފުލާފައިވާ ވިޝާމްގެ ޑީއެންއޭ ފެނިފައެއް ނުވޭ. މި މައްސަލާގަ ދެން އޮންނާނީ ހެއްކާ ބެހޭގޮތުން ވާހަކަ ދެއްކުން. ތާވަލުގަ ވާގޮތުން 25 ނޮވެމްބަރުގަ ހުލާސާ ބަޔާން އިވުމަށް 13 ޑިސެމްބަރުގަ ހުކުމް ކުރުން އޮންނާނެ. އާގިލަށް ހަމަލާދިނުމުން އޭނާ މަރުވެގެން ވެއްޓިފަ އޮތީ ޖުމްހޫރީ މައިދާނު ކައިރީ ޗާންދަނީ މަގަށް ވާގޮތަށް. އޭނާ ފަރުވާދިނުމަށް ގެންގޮސްފަވަނީ އޭޑީކޭ ހޮސްޕިޓަލަށް. ހޮސްޕިޓަލަށް ގެންދިޔައިރުވެސް އޭނާ އޮތީ މަރުވެފަ. އާގިލް މަރުވެފަވަނީ މެޔާ ކަރަށް ވާގޮތަށް ދީފަވާ ހަމަލާގެ ސަބަބުން. އާގިލްގެ މަރުގެ މައްސަލާގެ ޝަރީއަތް ފަށާފަވަނީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު 4ގަ. އެދުވަހު ދައުލަތުން ވަނީ ގިނަ ހެކިތަކެއް ހުށަހަޅާފަ. އޭގެ ތެރޭގަ ސިއްރު ހެއްކާ، އޭޑީކޭގެ މެޑިކަލް ލީގަލް ރިޕޯޓްތަކާ، ޑީއެންއޭ ރިޕޯޓްތަކާ، ފުލުހުންގެ ތަޙްޤީޤީ ރިޕޯޓްތައް ހުށަހަޅާފަ. އޭޑީކޭ މެޑިކަލް ރިޕޯޓްގަ ވާގޮތުން އާގިލްގެ މެޔަށް ދީފަވާ ހަމަލާގެ ސަބަބުން އޭނާގެ މޭކަށިގަނޑުގެ އެތެރެން ވަނީ ބޮޑު ބާގަނޑެއް އުފެދިފަ. އަދި ފުއްޕާމޭގެ ވައަތްފަޅި ހިނދި ފޫއަޅުވާލާފައިވުމުން ހިތުގެ ބޭރު ފަށަލައަށް ގެއްލުން ލިބި ހިތަށް ވަނީ ލޭއެޅިފަ. ފުއްޕާމޭގަ ފެންހެދި ހަށިގަނޑުގެ އެކި ތަންތަނަށް ވެސް ފެން ލީކްވެފަވާއިރު، މެއިން ފެށިގެން ކަރާ ހަމަޔަށް ބޮޑު ތަނެއް ކަފައިގެން ގޮސްފަވާކަމަށް އެ ރިޕޯޓުން ދައްކާ. އަދި އޭނާގެ ކޮނޑު ހުޅު ނެއްޓި މޭގެ ބައެއް ކަށިތައް ވެސް ބިންދައިގެން ގޮސްފަވާއިރު، ހަށިގަނޑުގެ އެކި ހިސާބުތަކަށް ލޭއެޅި ފުއްޕާމޭގެ ކަނާއަތް ފަޅިއަށް ވެސް ވަނީ ގެއްލުންވެފަ. ދައުލަތުން އެދުވަހު ހުށަހެޅި ހެކިންގެ ބަޔާނަށް ބަލާއިރު، އާގިލަށް މީހަކު ހަމަލާދިން ތަން ފެނުނު ކަމަށާ، ހަމަލާދިން މީހާ ގޮވައިގެން އެހެން މީހަކު ސައިކަލްގަ ދިޔަ ކަމަށް ވެސް ހެކިންގެ ބަޔާނުގަ ބުނެފަވޭ. އަދި ހަމަލާ ދިނުމަށްފަހު ތިލައިގަ 4 އިންޗި ހުންނަވަރުގެ ވަޅިއެއް އާގިލްގެ ހަށިގަނޑާ ދުރުކުރި މަންޒަރު ފެނުނު ކަމަށާ، އޭގެ ފަހުން އާގިލް ވަރަށް ބާރަށް ހަޅޭއްލަވައިގަތުމަށްފަހު ދުއްވައިގެން މަންޒަރު ފެނުނު ކަމަށްވެސް ހެކިން ބުނެފަވޭ. ނަމަވެސް ދައުވާ ލިބޭ ދެ މީހުން ވަނީ މި ދައުވާތަކަށް އިންކާރުކޮށްފަ. އަދި އެދުވަހު އެފަދަ ހާދިސާއެއް ހިނގައިގެން އުޅޭކަން ނުވެސް އެނގޭ ކަމަށާ، އެދުވަހު އެމްއެމްއޭ ކައިރިއަށް ނުދާ ކަމަށްވެސް އެމީހުން ވަނީ ބުނެފަ. ރައްޔިތުން މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު ރާއްޖެ އައިސްފިނަމަ ގެއްލުން ދޭނެ ކަމަށް ބުނެ މަރުގެ އިންޒާރު ދިން ހެންވޭރު ލެފްޓިނެންޓް އިސްމާއިލް ޔާސިފަށް މަދުވެގެން 17 އަހަރުގެ ޖަލުގެ އަދަބެއް އަންނާނެ ތިން ދައުވާއެއްކޮށްފި. ދައުވާކުރުމަށް ޕްރޮސިކިއުޓާ ޖެނެރަލް، ޕީޖީ، އޮފީހުގެ ފަރާތުން ކްރިމިނަލް ކޯޓަށް ފޮނުވީ ޓެރަރިސްޓް ޖަމާއަތެއް ކަމަށްވާ އިސްލާމިކް ސްޓޭޓް ޖަމާއަތަށް ޔާފިސް ބައިއަތު ހިފިކަން އަންގައިދޭ ލިޔުމެއް ސޯޝަލް މީޑިއާގައި ޝާއިއުކޮށް، 2020 ވަނަ އަހަރުން ފެށިގެން އިސްމާއިލް ޔާފިސް ބޭނުންކުރާ ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުގަ ރައީސް މުހައްމަދު ނަޝީދަށް އިންޒާރުދީ އެކި ޕޯސްޓްތައް ކޮށްފައިވާ މައްސަލައިގަ. އޭނަގެ މައްޗަށް ޕީޖީ އޮފީހުން ކުރާ ތިން ދައުވާއަކީ، ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ހިތްވަރު ދިނުމުގެ ދައުވާޔާ، ޓެރަރިޒަމްގެ އަމަލެއް ހިންގާނެކަމުގެ އިންޒާރު ދިނުން ނުވަތަ ބިރުދެއްކުމުގެ ކުށުގެ ދައުވާޔާ، ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދު ކުރުމުގެ ދައުވާ. ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ހިތްވަރު ދިންކަމަށް ކުރާ ދައުވާ ސާބިތުވެއްޖެނަމަ، 10 އަހަރާ 15 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެކަމަށް ޕީޖީ އޮފީހުން ބުނޭ. އަދި ޓެރަރިޒަމްގެ އަމަލެއް ހިންގާނެކަމުގެ އިންޒާރު ދިނުން ނުވަތަ ބިރުދެއްކުމުގެ ކުށުގެ ދައުވާ ސާބިތުވެއްޖެނަމަ، 4 އަހަރާ 6 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެ. މީގެ އިތުރުން ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރުމުގެ ދައުވާ ސާބިތުވެއްޖެނަމަ، 3 އަހަރާ 5 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެކަމަށް ޕީޖީން ބުނޭ. މި ހުރިހާ ދައުވާތައް ސާބިތުވެއްޖެނަމަ، މަދުވެގެން 17 އަހަރުގެ ޖަލު ހުކުމެއް އަންނާނެ. ރާމީދުގަ ހުއްޓާ މިއަދު އޮގަސްޓް މަހުގެ 23 ވަނަ ދުވަހު ޔާފިސް ހައްޔަރުކުރީ ނިޒާމީ ވޯޓަކީ ވަކި ޕާޓީގެ ވޯޓެއް ނޫންކަމަށް ބުނެ، ބަރުލަމާނީ ނިޒާމަށް ތާއީދުކޮށް ރައީސް ނަޝީދު ހިއްސާކޮށްފައިވާ ޕޯސްޓަކަށް ކޮމެންޓްކޮށް، ރައީސް ނަޝީދު އަނބުރާ ރާއްޖެ އައިސްފިނަމަ އެމަނިކުފާނު ފުރާނަފުޅަށް ގެއްލުން ދޭނެކަމުގެ އިންޒާރު ދިނުމާ ގުޅިގެން. ޔާފިސް ހައްޔަރުކޮށްގެން ބަންދު ޖަހަން ފުރަތަމަ ގެންދިޔައީ އުނގޫފާރު މެޖިސްޓްރޭޓް ކޯޓަށް. އެދުވަހު އެ ކޯޓްގެ ހުރުމަތް ކަނޑާލައިގެން ވެސް 15 ދުވަހަށް ޖަލަށްލާން ހުކުމް ކުރި. އޭގެ ފަހުން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ކްރިމިނަލް ކޯޓްގަ އޮތް އަޑުއެހުމެއްގަ ވެސް ވަނީ ނަޝީދު އަވަހާރަކޮށްލާނެ ކަމަށް ބުނެ އިންޒާރު ދީފަ. އޭނަގެ އަމަލުތައް ހުރިގޮތުން އެއީ ކޯޓްގެ ހުރުމަތް ކެނޑުން ކަމަށް ބަލާ ގާޒީ އަލީ އާދަމް އެދުވަހު ވެސް ވަނީ 1 މަހަށް ޖަލަށްލާން ހުކުމް ކޮށްފަ. ޔާފިސް ވަނީ ރައީސް ނަޝީދު އަނބުރާ ރާއްޖެ އައިސްފިނަމަ، ބަދުރުގެ ދުވަހު އަބޫޖަހުލަށް ހެދިގޮތް ހަދާނަން ކަމަށް ބުނެ އިންޒާރު ދީފަ. އަދި އެކަން އެގޮތަށް ނުކުރެވޭނެ ކަމަށް މީހަކު ކޮށްފަވާ ކޮމެންޓަކަށް ވެސް އޭނާ ވަނީ ފަހުން ރިޕްލައިކޮށް، 6 މޭގަ އެތަން ފެނުނު ކަމަށާ، ދެން ފަހަރަކުން އެއަށްވުރެ ހިތިވާނެ ކަމަށް ބުނެ ކޮމެންޓް ކޮށްފަ. އެ ކޮމެންޓްތަކުގަ ކަޅު ދިދަޔަކާ ކަނޑީގެ އިމޯޖީއެއް ވެސް ހިމަނާފަ. ގާފަލިފު ކޮނޑޭއިން ގޯތި ހޯދުމަށް 150އަށްވުރެން ގިނަ މީހުން އެދިއްޖެ ކަމަށް ކޮނޑޭ ކައުންސިލުން ބުނެފި. ގާފަލިފު ކޮނޑޭއިން ގޯއްޗަށް ޝައުގުވެރިވާ ރަށުން ބޭރު ފަރާތްތަކަށް 3000 އަކަފޫޓުގެ ގޯތި ދޫކުރުމަށް އެރަށު ކައުންސިލުން ނިންމިތާ އަދި މިވީ ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަސް. އާބާދީގަ 589 މީހުން ދިރިއުޅޭ ކޮނޑޭއަކީ 118 ހެކްޓަރުގެ ބިން ބޮޑު ރަށެއް. ކޮނޑޭ ކައުންސިލްގެ ރައީސް އަޙްމަދު ޢަބްދުލް ޙަކީމް ސީއެންއެމްއަށް ވިދާޅުވީ، ކޮނޑޭގެ ތަރައްގީއަށް ހުރި އެންމެ ބޮޑު ގޮންޖެހުމަކީ އާބާދީ މަދުވުން ކަމުގަ. އޭނާ ވިދާޅުވީ، ރަށުން ބޭރު ފަރާތްތަކަށް ގޯތި ދޫކުރުން އެއީ ކައުންސިލުން އާބާދީ ބޮޑުކުރުމަށް ކުރާ މުހިއްމު މަސައްކަތެއް ކަމަށް. ގޯތި ދޫކުރުމަށް ކޮނޑޭ ކައުންސިލުން ނިންމާފަ ވަނީ ރަށު ސްކޫލާ ކާރިން އުތުރު ފަރާތުގައިވާ ހުސް ބިމުން، އަދި އަމޭން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑާ ހަދަން ހަވާލުކޮށްފައިވާ މިސްކިތާ ކާރިން ކަމަށްވެސް އަޙްމަދު ވިދާޅުވި. ކޮނޑޭ ކައުންސިލުން ވިދާޅުވީ، ކޮންމެ ކައުންސިލަކަށްވެސް ކުރިމަތިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބަޖެޓުގެ ތާށިކަން ކަމަށް. އަމިއްލައަށް ހިންގުމަށް ފުރުސަތު ލިބުމުން އެ މައްސަލައަށް ހައްލެއް ލިބިގެން ދާނެ ކަމަށްވެސް އެ ކައުންސިލުން ބުނޭ. އަޙްމަދު ވިދާޅުވީ، އެރަށުން ޓޫރިޒަމަށް ބިންތައް ދޫކުރަން ފަށާނެ ކަމަށާ، ގެސްޓް ހައުސްގެ ވިޔަފާރި ފުޅާކުރުމަށްވެސް ކައުންސިލްގެ ޕްލޭންގަ ހިމަނާފައިވާ ކަމަށް. އޭރުން ބަޖެޓުގެ ދަތިކަން ހައްލު ކުރެވި، ރަށަށް ބޭނުންވާ ކަންކަން ފުރިހަމަ ވެގެން ދާނެ ކަމަށްވެސް އޭނާ ވިދާޅުވި. މިވަގުތު ގޯއްޗަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް ކައުންސިލުން ފުރުސަތު ހުޅުވާލާފަ ވިޔަސް، ގޯތި ދޫކުރަން ފަށާނީ އަންނަ އަހަރު ކަމަށްވެސް ކޮނޑޭ ކައުންސިލުން ބުނޭ. ބަހުސް ބޮޑުވެ، ރ. އަލިފުށި އެއާޕޯޓު އަންނަ އަހަރުގެ ތެރޭގަ ފަށަން އަހަރުގެ ބަޖެޓުގަ ހިމަނައިފި. އަންނަ އަހަރު ފަށަން މަޖިލީހަށް ހުށަހެޅި ބަޖެޓުގަ ހިމަނާފަވަނީ ދެ އެއާޕޯޓެއް. އެއީ ރ. އަލިފުއްޓާ މ. މުލީ އެއާޕޯޓުގެ މަސައްކަތް. ފިނޭންސް މިނިސްޓްރީން އާއްމުކޮށްފައިވާ ބަޖެޓް ފޮތުގަ މުލީ އެއާޕޯޓް ތަރައްގީކުރަން 1.3 މިލިއަން ރުފިޔާ ކަނޑައަޅާފައިވާއިރު، އަލިފުށީގެ އެއާޕޯޓަށް ހަރަދުވާނެ ވަރެއް އަދި ހިމަނާފައެއް ނުވޭ. ނަމަވެސް އެރަށުގަ އަޅާ އެއާޕޯޓަށް ބިން ހިއްކުމަށް 4.4 މިލިއަން ރުފިޔާ ބަޖެޓްކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އަލިފުށީގަ އެއާޕޯޓެއް އަޅަން އެމްޓީސީސީއާ ހަވާލުކޮށް އެއްބަސްވުމުގަ ސޮއިކުރީ މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ. ބަޖެޓުގައިވެސް ހިމެނިފާ ނުވާ އެއާޕޯޓެއް ކުއްލި ގޮތަކަށް އަޅަން ނިންމުމުން އަތޮޅު ރައްޔިތުން ހިމެނޭހެން ބައެއްގެ ނުރުހުމާ ފާޑުކިޔުން ސަރުކާރަށާ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އިތުރުން އަލިފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު ރަޝީދު ހުސެން ބިގޭއަށް އަމާޒުވި. އެއްބަޔަކު ބުނަނީ އަލިފުށީ އެއާޕޯޓަކީ ރައީސް ސޯލިހު ބިގޭއަށް ދެއްވި ވަރުގަދަ ހަދިޔާއެއް ކަމަށާ، އާއިލީ ގޮތުން ގުޅުން އޮންނަވާތީ އެރަށުގަ އެއާޕޯޓެއް އަޅަން ނިންމެވީ ކަމަށް. އަދި އެންމެ ބޮޑު ފާޑުކިޔުންތަކެއް ކިޔާފާ ވަނީ ބަޖެޓުގަ ނެތް މަސައްކަތެއް އަލިފުށީގަ ކުރަން ނިންމުމުން. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު މީކާއިލް ނަސީމް ވިދާޅުވީ، އަލިފުށީގަ އެއާޕޯޓް އެޅުމަކީ ބަޖެޓުގަވެސް ނެތް މަޝްރޫއަކަށް ވާއިރު، ކުއްލިއަކަށް އެރަށުގަ އެއާޕޯޓެއް އެޅުމަކީ ރައްޔިތުންގެ ޓެކްސް ފައިސާ ބޭކާރު ގޮތުގަ ހޭދަކުރުން ކަމަށް. އެވާހަކަތަކަށް ރައްދު ދެއްވާ އޭރު ބިގޭ ވިދާޅުވީ، އަލިފުށީގެ ބިން ހިއްކުން ބަޖެޓުގަ އޮންނާނެ ކަމަށާ، ބަޖެޓުގަ ނެތް މަސައްކަތެއް ސަރުކާރުން ނުކުރާނެ ކަމަށް. ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ ރާ އަލިފުށީ މަޝްރޫއުގެ ދަށުން އެރަށުގަ ހިއްކާ 50.5 ހެކްޓަރުގެ ބިމުގެ ތެރެއިން 40.5 ހެކްޓަރުގެ ބިމަކީ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ހިއްކާ ބިން ކަމަށް ޕްލޭނިން މިނިސްޓްރީން މީގެ ކުރިން ވަނީ ބުނެފަ. ގާތްގަނޑަކަށް 40.5 ހެކްޓަރުގެ ބިމުގަ 1200 މީޓަރުގެ ރަންވޭއަކާ އެއާޕޯޓަށް ބޭނުންވާ އެހެނިހެން ވަސީލަތްތައް ގާއިމް ކުރާނެ. ރާއަތޮޅުގެ މީހުން އުޅޭ ރަށްތަކާ ދުރުގަ އޮންނަ އަލިފުށިން ހިއްކާ ބިމުގެ ތެރެއިން 10 ހެކްޓަރުގެ ބިމަކީ ރަށުގެ ތަރައްގީއާ ގެދޮރުވެރިކަމުގެ ބޭނުމަށް ހާއްސަކޮށްގެން ހިއްކާ ބިން ކަމަށް ޕްލޭނިން މިނިސްޓްރީން ބުނޭ. ކުރިއަށް އަދިވެސް ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި. އެންމެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާގް ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯން އެމްއެފުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަށް އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. ދެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. ތަފްސީލް ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް ދެ ފަހަރު މަރުޙަބާ ދަންނަވަމުން މިހާ ހިސާބުން ތަފްސީލަށް މި ބަލާލަނީ. މާލޭގެ ހުކުރު މިސްކިތުގަ ބުރާސްފަތި ދުވަހު ހިނގި އަލިފާނުގެ ހާދިސާއަށްފަހު ރޭ ފަތިސް ނަމާދުން ފެށިގެން މާލޭ ހުކުރު މިސްކިތް ހުޅުވި ޚަބަރުގެ ތަފްސީލަށް. ހެރިޓޭޖް މިނިސްޓްރީން ބުނީ ހުކުރު މިސްކިތުގަ މިހާރު ކަރަންޓުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްފާވާ ކަމަށް. އަދި މިވަގުތަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާފާވާ ކަމަށް ވެސް އެ މިނިސްޓްރީން ބުނޭ. މިދިޔަ ބުރާސްފަތި ދުވަހު ހިނގާފާވާ މި ހާދިސާގަ ކަރަންޓުގެ ޝޯޓެއް ވުމުގެ ސަބަބުން ފަންކާއެއްގަ ވަނީ ރޯވެފަ. މި ހާދިސާގަ އެއްވެސް މީހަކަށް ގެއްލުމެއް ވެފަ ނުވި ނަމަވެސް، މިސްކިތުގެ ހިރިގަލަށާ މަތިވަޑާންގަނޑަށް ވަނީ ކޮންމެވެސް ވަރެއްގެ ގެއްލުންތަކެއް ލިބިފަ. އެ މިނިސްޓްރީން ބުނީ މިސްކިތް ވަގުތީ ގޮތުން ބަންދުކުރަން ނިންމީ، އެތަނުގެ ކަރަންޓު ވަޔަރިން ހުރި ހާލަތަށް ބަލާ، ތަން ބޭނުންކުރުން ރައްކާތެރިކަން ކަށަވަރު ކުރެވެންދެން ކަމަށް. މާލޭ ހުކުރު މިސްކިތުގެ މަތިވަޑާންގަނޑަށް މިހާރު ވަނީ 200އަށްވުރެ ގިނަ އަހަރު ވެފަ. އެތަނުގެ އެންމެ ބޮޑު މަރާމާތެއް އެންމެ ފަހުން ކޮށްފާވަނީ 1986 ވަނަ އަހަރުން 1987 ވަނަ އަހަރަށް. އެފަހަރު އިންޑިއާގެ ތަރިކަޔާ ސަގާފަތް ރައްކާތެރިކުރުމާ ބެހޭ އިދާރާތަކުގެ ޓީމަކާ، ރާއްޖޭގެ ޓީމަކާ ގުޅިގެން އޭރުގެ ފަނިބޮއެފަ ހުރި ބައެއް ބެރިތައް ފިލްކޮށް، މިސްކިތުގެ މަތިވަޑާންގަނޑަށް ވަނީ ވަރަށް ބައިވަރު ޓްރީޓްމަންޓްތަކެއް ދީފަ. މާލޭ ހުކުރު މިސްކިތުގެ މަތީ ބެރިތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ކަތުރުފަނި އަޅާފާ ވާކަން ފާހަގަކުރެވުމުން، 2019 ވަނަ އަހަރުގެ ތެރޭގަ ވެސް އެ މިސްކިތް ބަންދުކުރި. އެކަން ރަނގަޅުކުރުމަށްފަހު މިސްކިތް އަލުން ހުޅުވާލާފާ ވަނީ 2020 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ 1 ވަނަ ދުވަހު. މިސްކިތް ހުޅުވާލުމުގެ ކުރިން ހެރިޓޭޖް މިނިސްޓްރީން ވަނީ މިސްކިތުގެ އާބާތުރަ ފިލުވުމުގެ ގޮތުން މަސައްކަތްތަކެއްވެސް ކޮށްފަ. އެގޮތުން ކަތުރުފަނި އެޅުމުގެ ސަބަބުން ގެއްލުންވެފާވާ ލަކުޑިތަކާ ހިރިގަލަށް ދޭންޖެހޭ ޓްރީޓްމަންޓްތައް ދިނުމާ، މިސްކިތުގެ ކާޕެޓް ނަގާ ކޮވިޑުގެ ހާލަތާ ގުޅިގެން ރައްކާތެރިކޮށް ސާފުކުރެވޭ ފްލޯރިންއަކަށް ފްލޯރިން ބަދަލުކުރުމާ، އަދި ގޯތިތެރެއަށް ވެލިލާ މިސްކިތުގަ ކުރަންހުރި މުހިއްމު މަރާމާތުތައް ވަނީ ކޮށްފަ. 18 ކިލޯގެ ޑްރަގް ރާއްޖެއަށް އެތެރެކުރަން އުޅުނު ބްރެޒިލްގެ ދެ މީހުންގެ ބަންދުގެ މުއްދަތު ޖަހައިފި. ރާއްޖެއަށް އެތެރެކުރަން އުޅުނު 18 ކިލޯގެ ޑްރަގާއެކު ބްރެޒިލްގެ އަންހެނަކާ ފިރިހެނަކު މިދިޔަ އަންގާރަ ދުވަހު ހައްޔަރުކުރީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން. ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން ފުލުހުން ބުނީ، މިމަހުގެ 2 ވަނަ ދުވަހު ބްރެޒިލުން ރާއްޖެއަށް ދެމީހަކަށް ތުހުމަތު ކުރެވިގެން ކަސްޓަމްސްއިން ބަލާ ފާސްކޮށް، މަސްތުވާތަކެއްޗާއެކު ދެމީހަކު ފުލުހުންނާ ހަވާލުކުރި ކަމަށާ، އިއްޔެ ވަނީ އެދެމީހުންނަށްވެސް މުއްދަތު ޖަހާފާ ކަމަށް. އެ މައްސަލައިގަ ހައްޔަރުކުރި ބްރެޒިލަށް ނިސްބަތްވާ ކްރިސްޓިއާނޯ ސިލްވާގެ ބަންދަށް ޖަހާފާ ވަނީ 15 ދުވަސް. އަދި ނައިރު ނުނޭސް ޑިސޫސާއަށް ޖެހީ 7 ދުވަހުގެ މުއްދަތެއް. މި ދެމީހުންގެ ތެރެއިން ނައިރުގެ ލަގެޖުގަ ޑްރަގް ހުރިކަން ނޭނގޭ ކަމަށް އޭނާ ބުނެފާ ވާއިރު، އަދި މިކަމަށް ކްރިސްޓިއާނޯ ސިލްވާ އެއްބަސްވެފާވާ ކަމަށް ވެސް ރާއްޖޭގެ ބައެއް ނޫސްތަކުގަ ވަނީ ރިޕޯޓްކޮށްފަ. މި ދެ މީހުން ހައްޔަރުކުރީ މުޖުތަމަޢަށް ނުރައްކަލެއް ވެދާނެކަމުގެ ބިރު އޮތުމުންނާ ބަންދުގަ ބަހައްޓައިގެން މައްސަލަޔާ ގުޅޭ ހެކި ހޯދުމަށް. ވޯލްޑް ޓްރެވަލް މާކެޓުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ލަންޑަނަށް ވަޑައިގެންފި. ޓްރެވަލް އެންޑް ޓޫރިޒަމް މާކެޓުތަކަށް އަމާޒުކޮށްގެން ބާއްވާ ދުނިޔޭގެ އެންމެ ބޮޑު އަދި އެންމެ މުހިއްމު އެއް އިވެންޓު ކަމަށްވާ ވޯލްޑް ޓްރެވަލް މާކެޓް، ޑަބްލިއުޓީއެމްގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސް ސޯލިހު ލަންޑަނަށް ވަޑައިގެންފާ ވަނީ މިއަދުގެ ވަގުތެއްގަ. ރައީސް ސޯލިހާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި މަތީ ފަންތީގެ ވަފުދުގެ ބޭފުޅުން ޑަބްލިއުޓީއެމްއަށް ވަޑައިގެންނެވީ ސްކޮޓްލޭންޑްގެ ގްލާސްގޯގަ ކުރިއަށްދިޔަ މިއަހަރުގެ އަލިފްދާލުގެ މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭ ކޮންފަރެންސް ކޮޕް26ގަ ބައިވެރިވެވަޑައިގަތުމަށްފަހު. މި ވޭތުވެދިޔަ 12 އަހަރުގެ ތެރޭގަ ދިވެހި ދައުލަތުގެ ވެރިއެއް މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭ ކޮންފަރެންސެއްގަ ބައިވެރިވެވަޑައިގެންނެވި ފުރަތަމަ ފަހަރު. މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އިމްރާން އަބްދުﷲއާ ކޮމިޝަނަރ އޮފް ޕޮލިސް މުހައްމަދު ހަމީދު އަޕަ ނޯތު ޕޮލިސްގަ ހިމެނޭ އަތޮޅުތަކުގެ ބައެއް ރަށްރަށަށް ރަސްމީ ދަތުރުފުޅެއް ފައްޓަވައިފި. މިނިސްޓަރ އަދި ސީޕީ މި ދަތުރުފުޅުގަ ހ އަލިފް، ހ ދާލު، ށ އަދި ނޯތު ޕޮލިސްގަ ހިމެނޭ ރ އަތޮޅުގެ ބައެއް ރަށްރަށަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިއަދުން ފެށިގެން މި މަހުގެ 7 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރިއަށް ގެންދަވާ މި ދަތުރުފުޅުގަ ހ އަލިފް އަތޮޅަށް ވަޑައިގެން ތުރާކުނުގަ ފުލުހުންގެ ޚިދުމަތް ރަސްމީކޮށް ފެށުމުގެ ގޮތުން އެރަށުގެ ޕޮލިސް ޑެސްކު ހުޅުވާ ދެއްވުމަށް ހަމަޖެހިފައިވޭ. މީގެ އިތުރުން ހޯރަފުއްޓާ ހ ދާލު ކުޅުދުއްފުއްޓަށް ވެސް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، ކުޅުދުއްފުށީގަ އަވަށްޓެރި ފުލުހުންގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އޭގެ އިތުރުން ށ ފޭދޫ ޕޮލިސް ޕޯސްޓް ރަސްމީކޮށް ހުޅުވާ ދެއްވުމަށް ވެސް ހަމަޖެހިފައިވޭ. އެއަށްފަހު ރ އަތޮޅަށް ވަޑައިގެން ހުޅުދުއްފާރު ޕޮލިސް ޕޯސްޓް ރަސްމީކޮށް ހުޅުވާ ދެއްވުމުގެ އިތުރުން އެ އަތޮޅު އުނގޫފާރަށް ވަޑައިގެންނެވުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒާ ކޮމިޝަނަރ އޮފް ޕޮލިސް އުތުރުގެ ބައެއް ރަށްތަކަށް ކުރައްވާ ހަތަރު ދުވަހުގެ ރަސްމީ ދަތުރުފުޅުގަ ފުލުހުންގެ ސީނިއާ ބައެއް އޮފިސަރުން ބައިވެރިވެލައްވާ. ގ އަލިފް ކަނޑުހުޅުދޫ ސިއްހީ މަރުކަޒުގެ ސީލިންގެ ބޯޑަރެއް ވެއްޓި މީހެއްގެ ކަނދުރާގަ ޖެހި ހޭނެތިއްޖެ. އަނިޔާ ލިބިފަވަނީ ގ އަލިފް ކަނޑުހުޅުދޫ ބީޗް ހައުސް 55 އަހަރުގެ ލަތީފާ އަބްދުލް ކަރީމަށް. ކަނޑުހުޅުދޫން ވާހަކަ ދެއްކި މީހަކު ސީއެންއެމްއަށް ބުނީ، މިއަދު 11 ގަޑި 30 ހާއިރު ހިނގި ހާދިސާގަ ސީލިން ވެއްޓުނީ އެމީހާގެ ކަނދުރާ މައްޗަށްކަމަށާ އަދި އެވަގުތު އޭނާ ހޭނެތުނު ކަމަށް. އެވަގުތު ސިއްހީ މަރުކަޒުން ފަރުވާ ދެއްވުމަށްފަހު މިހާރު އޭނާ ވަނީ ތިނަދޫގަ ހުންނަ އަބްދުއްސަމަދު މެމޯރިއަލް ހޮސްޕިޓަލަށް ގެންދިއުމުގެ ދަތުރުމަތީގަ. ދަތުރުމަތީގަ ހުރެގެން އޭނާގެ ކޮއްކޮއެއްކަމަށްވާ ޖަމީލް ބުނީ، ދައްތަ ގޮވައިގެން މިހާރު ދަނީ ތިނަދޫއަށްކަމަށާ ހާލު ހުރި ގޮތެއް އެނގޭނީ ތިނަދޫއަށް ދެވުމުން ކަމަށް. މިކަމާ ގުޅިގެން ކަނޑުހުޅުދޫ ސިއްހީ މަރުކަޒުގެ މެނޭޖާ ފޯނެއް ނުނަންގަވާ. މިއަދު ކަނޑުހުޅުދޫގަ މި ހާދިސާ ހިނގާފަވާއިރު މިމަހުގެ 28 ވަނަ ދުވަހު ނޫން މާފަރު ހެލްތް ސެންޓަރުގެ ފުރާޅު ބާވެ ސީލިން ވަނީ ވެއްޓިފަ. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތު ގޯސްވެ ބައެއް އޮންލައިން ނޫސްތަކާ ސޯޝަލް މީޑިއާގަ ފޮޓޯތަކާ ވީޑިއޯތައް ދައުރުވާން ފެށުމުން މާފަރު ހެލްތް ސެންޓަރުގެ ފުރާޅުގަ ޓިނުގަނޑެއް އަޅާލައިގެން އެކަން ހައްލުކޮށްލުމަށް ނޫނަތޮޅު ހޮސްޕިޓަލުން ލަފާދީފަވާކަމަށް މާފަރު ހެލްތް ސެންޓަރުން ބުނޭ. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތާ ގުޅޭގޮތުން ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން މެނޭޖަރ ސައިފުއްލޯ އަޙްމަދު އެދުވަހު ވިދާޅުވީ، މާފަރު ހެލްތް ސެންޓަރާ މެދު އަތޮޅު ހޮސްޕިޓަލުން ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވެފަވާކަމަށާ، އެކަމުގެ ޒިންމާ ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކުން ވެސް ނަގަން ޖެހޭ ކަމަށް. ސޮނެވާ ގްރޫޕްގެ ދަށުން ހިންގަމުން އަންނަ ސޮނެވާ ޖަނީގެ އެހީގަ މާފަރު ހެލްތް ސެންޓަރ މަރާމާތުކުރުމުގެ މަސައްކަތް މިހާރު އަންނަނީ ކުރަމުން. އެ މަސައްކަތް ނިމެންދެން މަރުކަޒުގެ މަސައްކަތާ ބަލިމީހުން ބެލުން އެރަށު ބާ ޕްރީ ސްކޫލަށް މިހާރު ވަނީ ބަދަލުކޮށްފަ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކާއެކު އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ފެނަކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުރީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ޚަބަރުގެ މިހާ ހިސާބުން ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކަށް. ރާ ފައިނު ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަޝްރޫޢުގެ 63% މަސައްކަތް ނިމިއްޖެ ކަމަށް މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީ، އިން ބުނެފި. އަދި މަޝްރޫޢުގެ ދަށުން ގޮނޑުދޮށް ހިމާޔަތް ކުރުމަށްޓަކާ ރިވެޓްމަންޓް ޖެހުމުގެ މަސައްކަތް 1 ނޮވެމްބަރު 2021 ވަނަ ދުވަހު ފަށާފަވާ ކަމަށް ވެސް އެމްޓީސީސީން މައުލޫމާތުދޭ. މި މަޝްރޫޢުގެ ދަށުން 800، މާފުކުރައްވާ. މި މަޝްރޫޢުގެ ދަށުން 8100 ކިއުބިކް މީޓަރުގެ ވެލި ބެކްފިލް ކުރުމާ 250 މީޓަރުގެ ސަރަހައްދެއްގަ ޖިއޯ ބޭގް ރިވެޓްމަންޓް ޖެހުމުގެ މަސައްކަތް ހިމެނޭ. ޕްލޭނިން މިނިސްޓްރީން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މި މަޝްރޫޢަކީ 8.96 މިލިއަން ރުފިޔާގެ މަޝްރޫޢެއް. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވުނު މި ޚަބަރާއެކު ސީއެންއެމްގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. އަޅުގަނޑާއެކު ތަފްސީލް ބެއްލެވުމުގަ ތި ހޭދަކުރެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އަމާން ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.